చందమామ కథల్లోని పేదరాశి పెద్దమ్మే కదలివచ్చినట్లు, పూట కూళ్ళమ్మ ఇంట్లో కడుపు నిండా భోజనాలు చేసినట్లు, ముసుగేసుకుని మహారాజే రహస్యంగా సంచరించినట్లు, కనుమరుగైపోయే కదా ఆనాటి మధురమైన ముచ్చట్లు. కడుపులోంచి రాని నవ్వు ఏడ్పు కన్నా కడు హీనం, తప్పును మనస్ఫూర్తిగా ఒప్పుకోవడం నీకున్న ధైర్యం. నీతో రానిది కూడబెట్టిన సొమ్మన్నది పరమ సత్యం, పంచిన ప్రేమే జగతిలో మిగిలేని శాశ్వత జ్ఞాపకం. కారం ఉప్పు కలిస్తేనే వండిన కూరలకు రుచి, మనసులో మురికి లేకుంటేనే దేహానికి శుచి. వెలుగు వెల్లువెత్తు తొలగిస్తేనే దీపం బుడ్డి మసి, ప్రేమ దరిచేరు వదిలిపెడితేనే కరడుగట్టిన కసి. వాహన చోదకుల్లారా వలదు ప్రయాణాల్లో వేగిరపాటు, పగలైనా రేయైనా కూడదు ప్రాణాలు తీసే ఏమరుపాటు. చేయొద్దు వయసు వేడిలో బంధాలు తెంచే పొరపాటు, భద్రతతో సాగించాలి జీవితం నిండుగా నూరేళ్ల పాటు. విజయం కోసం రాజు శత్రు సైన్యాన్ని చీల్చి చెండాడు, ఆకలిగొన్న చిరుత జింక పిల్లను పరిగెత్తించి వేటాడు. ఏడ్చి గీపెట్టి అనుకున్నది సాధించు తెలివిగా చంటాడు, చేతకాని భీరువు ఏది చేయక పగటి కలలు కంటాడు. సహాయమందించిన వారికి చేయొద్దు చెరుపు, కని పెంచిన అమ్మ ప్రేమ కావద్దు మతి మరపు. ఎల్లవేళలా ఎముడై కాపు కాస్తుంది అరువు, మొక్కను నాటి పోషిస్తే నీడనిస్తుంది తరువు. వలచిన ప్రియుని మెడలో ప్రేమతో చెలివేయు పూలమాల, కేరింతల పసివాని అలుపు తీర హాయిగా తల్లిపోయు లాల. బిడ్డను నిద్రపుచ్చ ఆర్ద్రతతో అమ్మపాడు పాపాయికి జోల, ఎన్నికైన పెద్దోళ్ళు చట్టసభల్లో వృధాగా చేసేరు కాకుల గోల. అందాల చంద్రుడు ఊరగా కన్ను కొట్టినట్లు, చీకటి కౌగిట్లో మల్లియలు విరబూసి నవ్వినట్లు, ఆకాశం వంగి అవనిని ప్రేమతో ముద్దాడినట్లు, చెట్ల కొమ్మలు చేతులూపి చల్లని గాలిచ్చినట్లు. చదువురాని వారి తలరాతే దౌర్భాగ్యం, నీలోని పట్టుదలే నిన్ను పెంచే సౌభాగ్యం. పెంచుకునే అసూయే నీ పాలిటి నరకం, పంచుకునే ప్రేమే ఇలలో పొందే స్వర్గం. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మరియు మీ అమూల్యమైన అభిప్రాయాలను కామెంట్స్లో తప్పకుండా రాయండి. అలాగే ఛానల్ను సబ్స్క్రైబ్ చేసి ప్రోత్సాహాన్ని అందించండి.